เกิดอิหยังขึ้นกับอ๊ะอาย หลายคนเป็นห่วงจนบ่ได้หลับจนบ่ได้นอน ฮอดปัจจุบันยังบ่ได้ยินข่าวๆ ว่าอาการดีขึ้นหรือบ่ สบายดี เอฟซี แฟนคลับของน้องอ๊ะอาย สกุลนพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค ทักทายสบายดีกันในคลิปตอนเช้าๆ มื้อนี้ ท่านผู้ชมเอ๋ย บ่คิดบ่ฝันว่าน้องอ๊ะอายจะเจอปัญหาอาการแบบนี้ขึ้นมาอีกแล้ว ซึ่งทุกๆ ปีนี้น้องอ๊ะอายก็จะได้ไปเข้าโรงหมอนี่อย่างต่ำสุดก็หนึ่งหาสองครั้ง แต่บ่คิดบ่ฝันว่ามันจะมาไวขนาดนี้ มันจะมาเร็วขนาดนี้นะท่านผู้ชม ก็เฮาก็เข้าใจอยู่เนาะ คนบ่แม่นเครื่องจักร ร่างกายของคนเฮาในเมื่อทำการทำงานแบบดุๆ ดันๆ แบบบ่ค่อยมีเวลาพักผ่อน มันก็เลยเฮ็ดให้ร่างกายของคนเฮารับบ่ไหวนะท่านผู้ชมเนาะ ก้าวเข้าเดือน 8 นี่นะ เดือนสิงหา มีงานตั้งแต่ต้นเดือนมาเลย จนมาฮอดวันที่ 14 นี่ แล้วก็พักมื้อวานนี่ท่านผู้ชมเอ้ย แต่ก็คือว่าแหละ งานแต่ละงานบางครั้งก็ 1 โมง 2 โมงจึงกลับฮอดบ้าน ร่างกายของคนเฮาน่ะ ของคนอายุ 13 ปี มันจะบ่คือร่างกายของวัยหนุ่มใด บ่คือร่างกายของคนอายุ 20 ปลาย 30 ปี มันคุ้นชินกับการเดินทางไกลแนวนั้นแล้ว แต่ว่าอ๊ะอายนี่ติท่านผู้ชมเอ้ย ถึงแม้นว่าอ๊ะอายนี่ไปงานตลอดเวลาช่วงเปิดฤดูกาลก็ตาม แต่ว่าร่างกายของเด็กน้อยก็คือเด็กน้อยคือเก่าหั้นแหละ ร่างกายของผู้น้อยเนาะ จึงเฮ็ดให้มื้อคืนนี่อ๊ะอายรู้สึกบ่สบายเนาะ อ๊ะอายรู้สึกบ่สบาย ก็เลยออกมาโพสต์เคลื่อนไหวเมื่อประมาณ 10 ชั่วโมงที่ผ่านมานี่นะ อยู่ดีๆ ก็บ่สบาย งงมาก ว่าซั่นเด้ โอ้ย อ๊ะอายเอ้ย บ่ต้องงงเนาะ เพราะว่าเจ้าอายุน้อย อายุน้อย ภูมิต้านทานของร่างกายก็ยังบ่หลายคือผู้ใหญ่ ในเมื่อเจ้าอดตาหลับขับตานอนแล้วบ่มีเวลาพักผ่อนเนาะ ตอนเว็นก็ไปแล่นเลาะลิ่นออกกำลังกาย ตกตอนคืนมาก็ไปทำงานเต้นดองๆ แดงๆ อยู่บนเวที เพื่อเลี้ยงปากเลี้ยงท้อง มันก็เลยเฮ็ดให้เจ้าบ่สบายเท่านั้นแหล้ว คนเฮาเนาะ ดนๆ มันหากสิมีครั้งหนึ่งดอก อันนี้คือโพสต์ทำอิด ห่างกันบ่กี่เท่าใดชั่วโมง อ๊ะอายมาโพสต์อีกแล้วได๋ ห่างกันประมาณ โอ้ย ก็ประมาณเกือบ 5 ชั่วโมง 5-6 ชั่วโมงนี่แหละ ประมาณ 5-6 ชั่วโมง อ๊ะอายออกมาโพสต์ โพสต์ครั้งที่สองนี่ชัดเจน ชัดเจนเลยว่าอ๊ะอายบ่สบาย จำเป็นจะต้องได้ไปหาหมอแน่นอนแนวนี้นะ หว่างกี้นี่โพสต์ว่า รู้สึกบ่สบาย งงมาก ว่าซั่นเด้ โพสต์ที่สองตามมาติดๆ หนาวสั่นไปทั้งโต ห่มผ้าสามผืนแล้วก็ยังบ่อุ่น นั่นหมายความว่าอ๊ะอายไข้แตกแล้ว ท่านผู้ชมเอ้ย อ๊ะอายไข้แตก โอ้โหย แสดงว่าบ่ได้หลับบ่ได้นอนในมื้อคืนนี่นะ 4 ชั่วโมงผ่านไปว่าซั่น เดี๋ยวนี้เท่าไหร่ เดี๋ยวนี้นี่ 8 ชั่วโมงเนาะ 8 7 6 5 เอา นั่นหมายความว่าประมาณ 4 หรือ 5 โมงเช้านี่ อ๊ะอายยังบ่ได้หลับบ่ได้นอนเด้ บอกว่าน่ะห่มผ้าสามผืน ก็ยังเอาบ่อยู่ ก็ยังหนาวสั่น ถ้าเป็นแบบนี้ ตอนเช้ามื้อนี้ น่าจะพาไปโรงหมอแล้วแหละ คันบ่แม่นพ่อจ๋าก็น่าจะเป็นย่านุ คันบ่แม่นสองคนนี่ก็จะเป็นอาเทพอามายแน่นอน ท่านผู้ชมเอ้ย เดี๋ยวเฮามาติดตามอาการเบิ่งใกล้ชิดกันแล้วกัน หลังจากที่พ่อๆ แม่ๆ เอฟซี แฟนคลับ บ่ว่าจะเป็นคนลาว คนไทย เห็นโพสต์ของอ๊ะอายโพสต์นี้แล้ว เป็นห่วงเป็นใยเอาแท้เอาว่า โอ้โหย พากันมาลงคำเห็น พากันมาลงคอมเมนต์กันต่างๆ นานา อึกกระทึกครึกโครมเลยแหละท่านผู้ชม แต่ว่าระยะห่างการโพสต์สองโพสต์นี่ก็ห่างกันได๋ เมื่อ 10 ชั่วโมงนี่อยู่ดีๆ ก็บ่สบาย งงว่าซั่นเด้ แล้วก็เมื่อ 9 ชั่วโมงนี่ เมื่อ 9 ชั่วโมงผ่านมา อ๊ะอายซ้ำมาโพสต์นี่ Happy Birthday to you ของคนฮักคนแพงเนาะ สุขสันต์วันเกิดนะคะ พ่ออ๊อด ก็ยังเคลื่อนไหวได้อยู่เด้ หนูขอให้สุขภาพร่างกายแข็งแรง อวยพรให้ผู้อื่นสุขภาพร่างกายแข็งแรงเด้ ขอให้พ่อมีความสุขมากๆ ว่าซั่นเด้ ปราศจากโรคภัยไข้เจ็บ ขอให้พ่อมีเงินทองไหลมาเทมา ว่าซั่นเด้ ขอให้พ่อมีอายุยืนยาว อยู่รอดูความสำเร็จของลูกไปนานๆ นะคะ รักพ่อนะคะ อันนี้คลิปที่สอง บาดคลิปที่สามแล้วแม่นปาโทโว เป็นไข้หนาวสั่น ห่มผ้าห่ม ห่มผ้าฟ้า สามผืนยังเอาบ่อยู่ หลังจากนั้น FC แฟนคลับก็เข้ามาคอมเมนต์ให้กำลังใจกันคับค่าหนาแน่นเลยทุกคนเอ้ย โพสต์ไปเมื่อ 4 ชั่วโมงนี่คนเข้ามากดไลค์น่ะเป็นพันแล้ว คอมเมนต์นี่บอกว่า คือกันจ้า อ้าว มีคนคือกันกับอ้ายติ หายไวๆเด้อลูก ว่าซั่น หาหมอครับลูก ไปแน่นอน คันว่าอ้ายหนาวสั่นห่มผ้าสามผืนบ่ดี มื้อนี้ไปหาหมอแน่นอน คอมเมนต์ต่อมาก็บอกว่า ไข้ขึ้นแน่ ไข้ขึ้นแน่เลย ว่าซั่นเด้ เช็ดตัวบ่อยๆเด้อ ว่าซั่นเด้ ช่วงนี้ไข้เลือดออกกำลังระบาด ถ้ามีอาการไข้ขึ้นขึ้นลงลงไปหาหมอตรวจเบิ่งเด้อ ว่าซั่นเด้ เพื่อความสบายใจ เทคแคร์นะ ว่าซั่นเด้ ผู้ต่อมาก็มาคอมเมนต์บอกว่า ไข้สูงแน่ๆ ว่าซั่นเด้ ยายลำเช็ดตัว และพาไปหาหมอเด้อ ว่าซั่นเด้ ไข้หวัดแท้นี่ หายไวๆลูก ว่าซั่น เซาฮีบไปหาหมอนะ คนสวย หายไวๆลูก บ่ไหวก็ไปหาหมอ ไปหาหมอแท้ ผ้าห่มสามผืนพุ้นน่ะทุกคนเอ้ย ลุงโต้งให้หนูกินยา หนูกินหรือยัง ลูก หลังคุยกับลุงโต้งแล้ว ว่าซั่น โอ้ เมื่อคืนนี้เพิ่นก็รายงานหาทางลุงโต้งแล้วว่าบ่สบาย ลุงโต้งก็แนะนำให้กินยุกกินยา แต่ว่าอ้ายบ่ได้กินติ ท่านผู้ชมเอ้ย อ้ายบ่ได้กินบ่ ไปหาหมอไหมคะลูก ว่าซั่นเด้ ให้ยาลำเช็ดโต พาไปหาหมอเด้อลูก ว่าซั่นเด้ ไข้ขึ้นต้องระวังไข้เลือดออกด้วย กำลังระบาด ช่วงฤดูฝนนี่มันมีทั้งไทยทั้งลาว ไข้เลือดออกหั้นนะ บ้านเฮาเอิ้นว่าไข้ยุง บางพื้นที่ก็เอิ้นว่าไข้เลือดออก ไข้ขึ้นบ่ลูก ว่าซั่นเด้ ไปหาหมอเด้อ ว่าซั่น นี่นะ ขอเป็นคอมเมนต์สุดท้าย คอมเมนต์นี้ว่า ไข้หวัดสายพันธุ์ใหม่มันยังอยู่นะ บางทีเฮาลืมไป เฮาไปเจอคนหมู่มากมา ฉีดแอลกอฮอล์ ว่าซั่นเด้ ล้างมือก็คงบ่ได้ ว่าซั่นเด้ อยากให้พี่ๆช่วยเตือนด้วย ว่าซั่นเด้ และคอยระวังตัวให้น้อง สุดท้ายน้องต้องไปโรงพยาบาล พบหมอค่ะ ว่าซั่นเด้ เอ้า ท่านผู้ชม FC แฟนคลับ สรุปรวมแล้วน้องอ้ายเป็นไข้หนาวสั่น แต่ว่าจะเป็นไข้หวัดใหญ่หรือจะเป็นไข้ยุงไข้ยึงก็ยังบ่ทันฮู้ ถึงมือหมอแน่นอนมื้อนี้ ตามที่เบิ่งอาการแล้ว ก็ขอให้อ้ายหายดีไวๆก็แล้วกันเด้อ ผู้ใดเป็น FC แฟนคลับของน้องอ้าย FC แฟนคลับของเสียงวิหค กดไลค์กดแชร์ไปหลายๆ เพื่อเป็นกำลังใจให้อ้าย คนละหนึ่งไลค์หนึ่งแชร์ ที่สำคัญฝากกดติดตามด้วย ที่สำคัญอีกอย่างหนึ่ง อย่ากดข้ามโฆษณา เบิ่งให้แน่ จักเล็กจักน้อยก็ยังดี สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี